ޝަރީއަތު މަޖިލިސް ފެށުނީ. މި މައްސަލަޔަކީ ސުޕްރީމް ކޯޓަށް ހުށަހެޅި މި ކޯޓުގަ ބަލަމުންދާ މައްސަލައެއް. އެހެންނަމަވެސް، މި މައްސަލަ ބަލަމުން އައި ޝަރީއަތުގެ މަޖިލީހަށް، ފަނޑިޔާރުންގެ މަޖިލީހަށް ބަދަލު އައިސްފައިވާތީ މިހާރު ގާނޫނު އަސާސީ ބުނާ ގޮތުން މައްސަލައިގެ ހުކުމް ކުރަން މިޖެހެނީ އެ މައްސަލަ ބެލި ފަނޑިޔާރުންގެ މަޖިލީހުން ކަމަށްވާތީ، މި މައްސަލަ ކުރިން ހުށަހެޅި އަދި ބަޔާންތައް ނެގިފައި ކަމުގައި ވިޔަސް، މިއަދުގެ މި ޝަރީއަތު މަޖިލިސް މި ބާއްވާލެވުނީ މައްސަލައިގެ ދައުވާ ހުށަހެޅުމަށްޓަކާ އަދި ހަމަ ދައުވާ ހުށަހެޅުމުން ދައުވާ ލިބޭ ފަރާތުން އެ ދައުވާއާ ގުޅިގެން ވިދާޅުވާ އެއްޗެއް އަޑުއެހުމަށްޓަކާ. އޭގެ ފަހުގަ އަޅުގަނޑުމެން މައްސަލައިގެ ހުކުމް ކުރުން ބާއްވާނީ. އެހެންމަ މިއަދުގެ މި މަޖިލީސް ހަމައެކަނި މި ބާއްވާލެވުނީ މިދެންނެވި މަޤްޞަދަށްޓަކާ. ދެން ހަމަ ދަންނަވާލަން ބޭނުންވޭ، މިއަދުގެ މަޖިލީހުގަ އަޅުގަނޑުމެން މި ޝަރީއަތުގެ މަޖިލީހުގެ މައްސަލަ ބަލާ ފަނޑިޔާރުންގެ މަޖިލީހަށް ބަދަލު އައުމާ ގުޅިގެން، މިއަދުގެ މަޖިލީސް ދައުވާ ހުށަހަޅާ އަދި ދައުވާއަށް ޖަވާބުދާރީވާ މަޖިލީހެއް ގޮތުގަ ބޭއްވި ކަމުގައި ވިޔަސް، މި މައްސަލައާ ގުޅިގެން ކުރިން ހުށަހެޅިފައި ހުރި ބަޔާންތަކާ އަދި ލިޔެކިޔުންތަކަކީ މި މައްސަލަ ނިންމުމުގަ އަޅުގަނޑުމެން ރިއާޔަތް ކުރާނެ ބަޔާންތަކާ ލިޔެކިޔުންތައް. އެހެންމަ ދައުވާ ކުރިއަށް ގެންދަވާ އިނގޭތޯ. ޝުކުރިއްޔާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑު ނަމަކީ އާއިޝަތު އާޒިމާ ޝުކޫރު. އަޅުގަނޑު ހާޒިރުވެ މިހިރީ ޔޫސުފް ޢަބްދުﷲގެ ގާނޫނީ ވަކީލެއްގެ ހައިސިއްޔަތުން. ޔޫސުފް ޢަބްދުﷲގެ ފަރާތުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓަށް ހުށަހަޅާފަ މިއޮތް އިސްތިއުނާފްގެ މައްސަލައިގަ ގާނޫނާ ޚިލާފަށް ކަމަށް ފެންނަ ނުކުތާތައް އަޅުގަނޑު ދަންނަވާލާނަން. އެކެއް، މި މައްސަލައަކީ މާލޭ، މި މައްސަލައަކީ މާލޭ ޕިކަޕް ދިރުން އުފައްދާ ހިންގުމަށް އާރިފް މުޙައްމަދު އަޅިވިލާ، އަލިފް އަލިފް ތޮއްޑޫ، ޔޫސުފް ޢަބްދުﷲ މިއަލަނި، ބާ މާޅޮސް، މުޙައްމަދު ޒާހިރު އޯކިޑްވިލާ، ގަފްތާލް ތިނަދޫ، މި ތިން ފަރާތުގެ މެދުގަ މާލޭ ޕިކަޕް ދިރުން އުފައްދާ ހިންގުމަށްޓަކާ 10 ޖޫން 2006 ވަނަ ދުވަހު ވެވިފައިވާ އެއްބަސްވުމާ ބެހޭ މައްސަލައަކަށް ވާއިރު، މައްސަލާގަ ދަށު ކޯޓުން ވެސް އަދި ހައިކޯޓުން ވެސް ހުކުމް ކުރައްވާފައި ވަނީ އެއްބަސްވުމުގެ އެންމެ މާއްދާއަކަށް ބައްލަވާފަ ކަމަށް، އަދި އެއްބަސްވުމުގެ އެހެން މާއްދާތަކަށް ބައްލަވާފަ ނުވާކަން. މިގޮތުން އެއްބަސްވުމުގެ ފަސްވަނަ މާއްދާގަވާ ހިއްސާދާރަކު ވަކިވާން ބޭނުންނަމަ އަމަލުކުރާނެ ގޮތް މި މާއްދާއާ ޚިލާފަށް މާލޭ ޕިކަޕް ދިރުމުގެ ރަޖިސްޓްރީއާ ނަން ހިފައިގެން ޔޫސުފް ޢަބްދުﷲ ފިޔަވާ އަނެއް ދެ ބައިވެރިން ޔޫސުފް ޢަބްދުﷲގެ ރުހުމެއް ނެތި އަދި އޭނާއަށް އެނގުމެއް ނެތި އިމާރާތުން ހުއްދަ ހިފައި ނިކުމެގެން ގޮސް އެހެން ތަނެއްގަ ވިޔަފާރި ފެށިކަމުގެ މައްޗަށާ އަދި ހަވަނަ މާއްދާގަ ވެސް ސެންޓަރ ހިންގުމުގެ ހުއްދައަކީ ވަކި މީހެއްގެ ނަމުގަ ދޫކޮށްފަ ހުއްދައެއް ނަމަވެސް، މީހަކު ތަނުން ވަކިވެގެން ދިޔަ ނަމަވެސް، ހުއްދަ ނުގެންދެވޭނެ ކަމުގެ މައްޗަށް ޝަރީއަތުން ރިއާޔަތް ކުރައްވާފަ ނުވުން. އަދި ހަމަ އެފަދައިން އެއްބަސްވުމުގެ އެއްވަނަ މާއްދާގެ ފަހެއްގައިވާ ކަންކަމަށް އަމަލުކޮށްފަ ނުވުމުގެ މައްޗަށް ޝަރީއަތުން ރިއާޔަތް ކުރައްވާފަ ނުވުން. ދެ، މި އެއްބަސްވުމާ ޔޫސުފް ޢަބްދުﷲ ޚިލާފްވެފައިވާ ކަމަށް ޝަރީއަތުން ނިންމެވިއިރު، އެއްބަސްވުމާ އެންމެ ފުރަތަމަ ޚިލާފްވެފައި ވަނީ އެއްބަސްވުމުގެ ތިން ބައިވެރިންގެ ތެރެއިން ޔޫސުފް ޢަބްދުﷲ ފިޔަވާ އަނެއް ދެ ބައިވެރިން ކަމަށް. ޔޫސުފް ޢަބްދުﷲ ޚިލާފްވެފައި ކަމަށް ބުނާ އެއްބަސްވުމުގެ ހަތަރުވަނަ މާއްދާ ނުވަތަ ސެންޓަރުގެ ފޯން ނަންބަރުތަކާ މެދު އަމަލުކުރާނެ ގޮތުގެ މާއްދާ ޔޫސުފް ޢަބްދުﷲ ޚިލާފްވީ ކަމަށް ދަށު ކޯޓުން އަދި ހައިކޯޓުން ނިންމާފަ ނިންމެވުމަކީ، 33290 ނަންބަރަކީ މާލޭ ޕިކަޕް ދިރުން ހިނގާ އިމާރާތް ނޫން އިމާރާތެއްގަ ހުރުމާ، އެ ނަންބަރު މާލޭ ޕިކަޕް ދިރުމަށް ބޭނުން ނުކުރެވުމަކީ، ޔޫސުފް ޢަބްދުﷲ ފިޔަވާ އެއްބަސްވުމުގެ އަނެއް ދެ ބައިވެރިން އެއްބަސްވުމާ ޚިލާފްވުމުގެ ސަބަބުން ނިކުތް ނަތީޖާއަށްވާ ކަމަށް ޝަރީއަތުން ބައްލަވާފަ ނުވުން. އަދި މި މައްސަލާގަ ޚިލާފު އުފެދިގެން އުޅޭ 3329090 ފޯން ނަންބަރު މިހާރުވެސް ހުރީ އެންމެ ކުރީގަވެސް ނަންބަރު ބޭނުންކުރަމުން ގެންދިޔަ އިމާރާތުގަ ކަމަށް. އަދި އެއްބަސްވުން ރޫޅާލުމުގެ އެއްވެސް ކަމެއް ޔޫސުފް ޢަބްދުﷲގެ ފަރާތުން ހިނގާފަ ނުވާކަމުގެ މައްޗަށް ޝަރީއަތުން ރިއާޔަތް ކުރައްވާފަ ނުވުން. ތިނެއް، މި މައްސަލާގަ ކަން ހިނގާފައިވާ ގޮތަށް ބަލާއިރު އެއްބަސްވުމާ އަނެއް ދެ ބައިވެރިން ޚިލާފް އެއްބަސްވުން ދޫކޮށްލާ، މާލޭ ޕިކަޕް ދިރުން ހިނގަމުން ގެންދިޔަ އިމާރާތުން ނިކުމެ، މާލޭ ޕިކަޕް ދިރުމުގެ ރަޖިސްޓްރީ ބަދަލުކޮށް، އެހެން އިމާރާތެއްގަ މާލޭ ޕިކަޕް ދިރުން ހިނގަމުން ގެންދަނީ އެއްބަސްވުމުގެ އަނެއް ދެ ބައިވެރިން ކަމަށް. މިކަންކަމަކީ ތިން ފަރާތުގެ މެދުގައި ވެފައި އެއްބަސްވުމާ ޚިލާފް ކަންކަން ކަމަށް ވާއިރު، އަދި މިފަދައިން އަމަލު ކުރުމަށްފަހު އެއްބަސްވުމުގެ ދަށުން ބޭނުންކުރަމުން ގެންދިޔަ ފޯން ނަންބަރު އެއްބަސްވުމާ ޚިލާފްވެފަ ފަރާތްތަކާ ހަވާލުކުރުމަށް ހުކުމް ކުރުމަކީ، އެއްބަސްވުމާ ޚިލާފްވި ފަރާތްތަކަށް އެފަރާތްތަކުގެ އަމަލުތަކުގެ ސަބަބުން އިތުރު ފައިދާތަކެއް ލިބޭނެ ކަމަކަށް ވާއިރު، މިކަމަށް ޝަރީއަތުން ރިއާޔަތް ކުރައްވާފަ ނުވުން. ހަތަރެއް، މި މައްސަލާގަ ކަން ހިނގާފައިވާ ގޮތަށް ބަލާއިރު އެއްބަސްވުމާ އަނެއް ދެ ބައިވެރިން ޚިލާފް އެއްބަސްވުން ދޫކޮށްލާ، މާލޭ ޕިކަޕް ދިރުން ހިނގަމުން ގެންދިޔަ އިމާރާތުން ނިކުމެ، މާލޭ ޕިކަޕް ދިރުމުގެ ރަޖިސްޓްރީ ބަދަލުކޮށް، އެހެން އިމާރާތެއްގަ މާލޭ ޕިކަޕް ދިރުން ހިނގަމުން ގެންދަނީ އެއްބަސްވުމުގެ އަނެއް ދެ ބައިވެރިން ކަމަށް. މިކަންކަމަކީ ތިންވަނަ ފަރާތުގެ މެދުގައި ވެފައި އެއްބަސްވުމާ ޚިލާފް ކަންކަން ކަމަށް ވާއިރު، އަދި މިފަދައިން އަމަލު ކުރުމަށްފަހު އެއްބަސްވުމުގެ ދަށުން ބޭނުންކުރަމުން ގެންދިޔަ ފޯން ނަންބަރު އެއްބަސްވުމާ ޚިލާފްވެފައި ފަރާތްތަކަށް ހަވާލުކުރުމަށް ހުކުމް ކުރުމަކީ އެއްބަސްވުމާ ޚިލާފްވި ފަރާތްތަކަށް އެފަރާތްތަކުގެ އަމަލުތައް ކޯޓުން އެންޑޯސް ކޮށްދެއްވުން ކަމުގައި ވާކަން. ފަހެ، މި މައްސަލަ ބައްލަވާ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ނިންމާފައި މައްސަލާގެ ޝަރުއީ ރިޕޯޓުގައި މާލޭ ޕިކަޕް ދިރުމޭ ކިޔާ ޕިކަޕް ސެންޓަރަކީ ތިން ހިއްސާދާރުންގެ މެދުގައި 10 ޖޫން 2006ގައި ސޮއިކުރެވިފައި އެއްބަސްވުމުގެ ދަށުން މާލޭ ޕިކަޕް ދަތުރުތައް ޚިދުމަތް ދިނުމަށްޓަކާ ގާއިމްކުރެވުނު ސެންޓަރެއް ކަމަށް، އެ ސެންޓަރު ހިންގުމުގެ ކަންތައް މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓުން ކަނޑައަޅާ ގަވާއިދުތަކާ އެއްގޮތަށް އަދާކުރުމުގެ މަސްއޫލިއްޔަތު ހަވާލުވެފައި ފަރާތަކީ މާލޭ ޕިކަޕް ދިރުމުގެ ތިން ހިއްސާދާރުންގެ ތެރެއިން ޔޫސުފް ޢަބްދުﷲ ކަމަށް، 3329090 ނަންބަރުގެ ފޯން ލައިނަކީ ތިން ފަރާތުގެ މެދުގައި ވެފައި އެއްބަސްވުމެއްގެ ދަށުން މާލޭ ޕިކަޕް ދިރުމުގެ ފަރާތުން ޚިދްމަތްދޭން ފެށުމުގެ ކުރިއްސުރެ ޔޫސުފް ޢަބްދުﷲގެ ނަމުގައި ދިރާގުން ދޫކޮށްފައި ފޯން ލައިނެއް ކަމަށް، މާލޭ ޕިކަޕް ދިރުމުގައި އެ ފޯން ލައިން ބޭނުންކުރަން ފެށިފައިވަނީ ޔޫސުފް ޢަބްދުﷲގެ ރުހުން ލިބިގެން ކަމުގައި، މާލޭ ޕިކަޕް ދިރުމުގެ ތިން ހިއްސާދާރުންގެ މެދުގައި ދެބަސްވުން އުފެދި، ޔޫސުފް ޢަބްދުﷲ އެހެން ތަނެއްގައި ޚިދްމަތް ދޭން ފެށިކަމަށް ފަނޑިޔާރުން ފާހަގަކުރައްވާފައި ނުކުތާތަކުގެ ހ، ށ އަދި ނ ގައި ފާހަގަކުރައްވާއިރު، 339030ގެ ނަންބަރު މިހާރުވެސް ހުރީ މާލޭ ޕިކަޕް ދިރުމުގެ ޚިދްމަތް ދެމުން ގެންދިޔަ އިމާރާތުގައި ކަމަށް، ޔޫސުފް ޢަބްދުﷲ އެ ނަންބަރު އެހެން ތަނަކަށް ބަދަލުކޮށް، ޚިދްމަތް ދޭން ފެށީ ނޫންކަމުގެ މައްޗަށް ޝަރީއަތުން ރިޢާޔަތްކުރައްވާފައި ނުވުން. ހައިކޯޓުގެ ރިޕޯޓު ފަނޑިޔާރުންނަށް ފާހަގަކުރެވުނު ކަންކަމުގައި ހިމެނޭ ނ ގައި، މާލޭ ޕިކަޕް ދިރުން އުފެދުމަށްޓަކާ ތިން ފަރާތުގެ މެދުގައި އެއްބަސްވުމެއްވެ، މާލޭ ޕިކަޕް ދިރުމުގެ ހިއްސާދާރުންގެ މެދުގައި މައްސަލަ ޖެހުނު ނަމަވެސް، ފޯން ނަންބަރަކީ މާލޭ ޕިކަޕް ދިރުމުގެ މިލްކެއް ކަމަށް އަދި އެއްބަސްވުމުގެ ހަތަރުވަނަ ނަންބަރުގައި ފަދައިން، ފޯން ނަންބަރާ މެދު ޢަމަލުކުރަންވާނެ ކަމުގައި ކަނޑައަޅުއްވާފައި، އެއްބަސްވުމުގެ އެއްބައިވެރިއެއް ކަމުގައި މުޙައްމަދު ޒާހިރުގެ ފަރާތުން މައްސަލަ މަދަނީ ކޯޓަށް ހުށަހެޅި ޔޫސުފް ޢަބްދުﷲ ފިޔަވައި އަނެއް ދެ ބައިވެރިން ވަނީ އެއްބަސްވުން ރޫޅާލުމަށްފަހު ތަނުން ނިކުމެފައި ކަމަށް އަދި ޝަރީއަތަށް ހުށަހެޅުނު މައްސަލަ ނުވަތަ ފޯން ލައިން ނުލިބުމުގެ މައްސަލަ ދިމާވިއިރު، އަނެއް ދެ ބައިވެރިން ވަނީ އެއްބަސްވުން ރޫޅާލުމަށްފަހު ނިކުމެދާ ހާލަތުގައި އެއްބަސްވުމަށް ޢަމަލުކުރަން ޖެހޭނެ ހާލަތަކީ ޤާނޫނީ ގޮތުން ކޮބާ ކަމާމެދު ކުރެވޭ ޤާނޫނީ ސުވާލުގެ މައްޗަށް ޝަރީއަތުން ރިޢާޔަތްކުރައްވާފައި ނުވުން. ހަތެއް، ހައިކޯޓުގެ ރިޕޯޓުގެ ފަނޑިޔާރުންނަށް ފާހަގަކުރެވޭ ކަންކަމުގެ ރ ގައި 339030 ނަންބަރު ފޯން ލައިނަކީ ޔޫސުފް ޢަބްދުﷲ ދިރާގުން ދޫކޮށްފައި ނަންބަރަކަށް ވީނަމަވެސް، އެ ފޯން ނަންބަރުގެ މައްޗަށް ޔޫސުފް ޢަބްދުﷲ އަށް މިލްކުވެރިކަމުގެ ޙައްޤުން އިޚްތިޔާރާ ރުހުމުގައި ޔޫސުފް ޢަބްދުﷲ ތަނާޒުލްވެ، އެ މިލްކުވެރިކަން މާލޭ ޕިކަޕް ދިރުމަށް ބަދަލުކުރި ކަމަށާ، މިކަމުގެ ސަބަބުން މިލްކުވެރިކަން އެ ޙައްޤު ނޫން، އެ ޙައްޤު އެހެން ފަރާތަކަށް މާލޭ ޕިކަޕް ދިރުމަށް މިލްކުވީ ކަމަށް ނިންމާފައިވާއިރު، ތިން ފަރާތުގެ މެދުގައި ވެފައި އެއްބަސްވުމެއްގެ ސަބަބުން ވިޔަސް، ނުވަތަ އެނޫން ވެސް ގޮތަކުން ވިޔަސް، ތިން ފަރާތް ހިމެނޭ ގޮތުން މާލޭ ޕިކަޕް ދިރުމުގެ ނަމުގައި ނުވަތަ އެނޫން ވެސް ނަމެއްގައި ޤާނޫނީ ޝަޚްޞެއް އުފެދިގެން ގޮސްފައި ނުވާ ކަމަށް، އަދި ޤާނޫނީ ޝަޚްޞެއް އުފެދިފައި ނުވާ ހާލަތުގައި ޔޫސުފް ޢަބްދުﷲގެ ކިބައިން 339030ގެ ފޯން ލައިންގެ މިލްކުވެރިކަން ނިގުޅިގެން ގޮސް ވާސިލް ވެވޭނެ އެހެން ޝަޚްޞެއް ނެތްކަމުގެ މައްޗަށް ޝަރީއަތުން ރިޢާޔަތްކުރައްވާފައި ނުވުން. އަށެއް، ހައިކޯޓުގެ ފަނޑިޔާރުންނަށް ފާހަގަކުރެވޭ ނުކުތާތަކުގެ ބ ގައި 339030 ނަންބަރު ފޯން ލައިންގެ މައްޗަށް ޔޫސުފް ޢަބްދުﷲގެ ފޯން ލައިންގެ މިލްކުވެރިކަމުގެ ޙައްޤު އެއްބަސްވުމުގައި ސޮއިކުރި ތާރީޚުން ފެށިގެން މާލޭ ޕިކަޕް ދިރުމަށް ބަދަލުވެފައިވާ ކަމަށް ޝަރުޢީ އަދި ޤާނޫނީ ހަމަތަކުގެ މަތިން ބެލެވެން އޮތްއިރު، ތިން ހިއްސާދާރުންގެ ތެރެއިން ދެ ހިއްސާދާރުން އެއްބަސްވާ ގޮތެއްގެ މަތީން މާލޭ ޕިކަޕް ދިރުމަށް ހިއްސާދާރުން އިތުރުކުރެވިދާނެ ކަމަށް، އަދި އުނިވެސް ކުރެވިދާނެ ކަމަށް އެއްބަސްވުމުގެ ތިންވަނަ މާއްދާ، ފަސްވަނަ މާއްދާ ށަވިޔަނިން އެނގެން އޮންނަ ކަމަށް، ހިއްސާދާރުން އުނިކުރިޔަސް އަދި އިތުރުކުރިޔަސް، މާލޭ ޕިކަޕް ދިރުން ދެމި އޮންނާނެ ކަމަށް، ޕިކަޕް ދިރުމަށް މިލްކުވެފައިވާ 339030ގެ މައްޗަށް ވަކި ހިއްސާދާރަކަށް ފަރުދީ ގޮތުން ދަޢުވާ ނުކުރެވޭނެ ކަމަށް ނިންމާފައިވާއިރު، ހިއްސާދާރުންނާ ވަކި މުއައްސަސާއެއް މުދާ މިލްކުކުރުމާ، މުދާ ތަޞައްރަފު ކުރުމާ، ހިއްސާދާރުންނަށް ފަރުދީ މިލްކުވެރިކަމެއް ނެތުމުގެ މަފްހޫމަކީ، ޤާނޫނީ ހަމަތަކުގެ މަތީން މެމްބަރުންނާ ވަކިން އުފެދިފައިވާ ކުންފުނި ފަދަ ޤާނޫނީ ޝަޚްޞުތަކުން މުދާ މިލްކުކުރުމާ ބެހޭ ޤާނޫނީ މަފްހޫމްތަކަށް ވާއިރު، މާލޭ ޕިކަޕް ދިރުމަކީ ޤާނޫނީ ގޮތުން އުފެދިފައިވާ ކުންފުންޏެއް ނޫންކަމަށް، އަދި ކިއެއްތަ މެމްބަރުންނާ ވަކިން އުފެދިފައިވާ ޤާނޫނީ ޝަޚްޞަކަށް ނުވާ ކަމަށް، އަދި މާލޭ ޕިކަޕް ދިރުން އެއްވެސް އިރެއްގައި ޤާނޫނީ ޝަޚްޞެއްގެ ގޮތުގައި ކޯޕަރޭޓައިޒް ކުރެވި، ރަޖިސްޓްރީ ކުރެވިފައި ނުވާ ކަމަށް، ތިން ބައިވެރިންގެ މެދުގައި ވެފައި އެއްބަސްވުމުގެ ބައިވެރިންނަށް ހިއްސާދާރުން މިނަމުން މުޚާޠިބު ކުރެވިފައި ވީ ނަމަވެސް، ވިޔަފާރި އުފެދިފައިވާ ގޮތަށް ބަލާއިރު، މިއީ ކުންފުނީގެ ހިއްސާދާރުން ގޮތުގައި މާނަކުރެވޭނެ ގޮތަށް އޮތް ކަމެއް ނޫން ކަމަށް، އަދި މާލޭ ޕިކަޕް ދިރުމުގެ ނަމުގައި މުދަލެއް ހުރި ނަމަވެސް، މުދާ މިލްކުކުރުމުގެ ޤާނޫނީ ބާރު މާލޭ ޕިކަޕް ދިރުމަށް ލިބިފައި ނުވާ ކަމަށް، މިކަމުގެ ސަބަބުން މާލޭ ޕިކަޕް ދިރުމުގެ މުދަލުގެ ގޮތުގައި ހުރި 339030 ފޯން ލައިނާ އަދި އެހެނިހެން އުފުލޭ އަދި ނުއުފުލޭ މުދަލާ މާއްދީ އަދި ފިކުރީ މުދާ، މުދަލަކީ ވިޔަފާރީގެ ތިން ބައިވެރިން އެމީހުންގެ ފަރުދީ ހައިސިއްޔަތުން މިލްކު ކުރާނެ، މިލްކުކުރުމުގެ ނިސްބަތްތައް ނުވަތަ އަދަދުތައް ނިންމަން ޖެހޭނެ މުދަލަކަށް ވާ ކަމަށް، މިކަމުގެ ސަބަބުން ޔޫސުފް ޢަބްދުﷲ ނުވަތަ އެނޫން ވެސް ބައިވެރިއެއް ކިބައިން މުދަލުގެ މިލްކުވެރިކަން ނިގުޅައިގަނެވިގެން މާލޭ ޕިކަޕް ދިރުމަށް ލިބި ނުގަނެވޭނެ ކަމުގެ މައްޗަށް ޝަރީއަތުން ރިޢާޔަތް ކުރައްވާފައި ނުވާކަން. ނުވައެއް، ހައިކޯޓުގެ ފަނޑިޔާރުންނަށް ފާހަގަކުރެވޭ ނުކުތާތަކުގެ ބ ގައި ހައިކޯޓުގައި ބެލުނު މައްސަލަޔަކީ މާލޭ ޕިކަޕް ދިރުމުގެ އެއްބަސްވުމާ ޚިލާފަށް، މާލޭ ޕިކަޕް ދިރުމުގެ ފޯން ނަންބަރު 339030 ޔޫސުފް ޢަބްދުﷲ ބޭނުންކުރަމުން ދާ ކަމަށް ބުނެ، މާލޭ ޕިކަޕް ދިރުމުގެ ފަރާތުން ދަށު ކޯޓުގެ ނަންބަރު 1196/MC/2009 ޤަޟިއްޔާގައި ކޮށްފައިވާ ދަޢުވާއަކީ މާލޭ ޕިކަޕް ދިރުމުގެ ހިއްސާދާރުން ނުވަތަ ހިއްސާދާރަކު އެއްބަސްވުމާ ޚިލާފުވެފައިވުމުގެ ސަބަބުން އެއްބަސްވުން ދެމިއޮތްތޯ ނުވަތަ ނެތްތޯ ބެލުމުގެ ނުވަތަ އެއްބަސްވުމާ ޚިލާފުވުމުގެ ސަބަބުން އެއްބަސްވުން ދެމިއޮތްތޯ ނުވަތަ ނެތްތޯ ބެލުމުގެ ނުވަތަ އެއްބަސްވުމާ ޚިލާފުވުމުގެ ސަބަބުން އެއްބަސްވުން އުވިގޮސްފައިވާނަމަ، އެކަމުގެ މަސްއޫލިއްޔަތަށް ކަނޑައެޅުމުގެ ދަޢުވާ ކަމުގައި ނުވާތީ، މި މައްސަލަ އިސްތިއުނާފުކޮށް މިކަމަށް ގޮތެއް ކަނޑައަޅުއްވަން ނުޖެހޭނެ ކަމުގައި ނިންމާފައިވާއިރު، މަދަނީ ކޯޓުގެ 1396/MC/2009 ޤަޟިއްޔާއަކީ މާލޭ ޕިކަޕް ދިރުމުގެ ފަރާތުން ކޮށްފައި ދަޢުވާއެއް ނޫން ކަމަށް އަދި މިއާ ޚިލާފަށް މި ދަޢުވާއަކީ އެއްބަސްވުމުގެ ބައިވެރިއެއް ކަމުގައިވާ ގާފްދާލު ތިނަދޫ އޯކިޑް ވިލާ މުޙައްމަދު ޒާހިރުގެ ފަރާތުން ހުށަހަޅާފައި ދަޢުވާއަކަށް ވާކަން. 10، ހައިކޯޓުގެ ފަނޑިޔާރުންނަށް ފާހަގަކުރެވޭ ނުކުތާތަކުގެ ބ ގައި ހައިކޯޓުގައި ބެލުނު މައްސަލަޔަކީ މާލޭ ޕިކަޕް ދިރުމުގެ އެއްބަސްވުމާ ޚިލާފަށް މާލޭ ޕިކަޕް ދިރުމުގެ ފޯން ނަންބަރު 339030 ޔޫސުފް ޢަބްދުﷲ ބޭނުންކުރަމުން ދާ ކަމަށް ބުނެ، މާލޭ ޕިކަޕް ދިރުމުގެ ފަރާތުން ދަށު ކޯޓުގެ ނަންބަރު 396/MC/2009 ޤަޟިއްޔާގަ ކޮށްފައިވާ ދައުވާއަކީ މާލޭ ޕިކަޕް ދިރުމުގެ ހިއްސާދާރުން ނުވަތަ ހިއްސާދާރަކު އެއްބަސްވުމާ ޚިލާފުވުމުގެ ސަބަބުން އެއްބަސްވުން ދެމިއޮތްތޯ ނުވަތަ ނެތްތޯ ބެލުމުގެ ނުވަތަ އެއްބަސްވުމާ ޚިލާފުވުމުގެ ސަބަބުން އެއްބަސްވުން ދެމިއޮތްތޯ ނުވަތަ ނެތްތޯ ބެލުމުގެ ނުވަތަ އެއްބަސްވުމާ ޚިލާފުވުމުގެ ސަބަބުން އެއްބަސްވުން އުވިގޮސްފާނަމަ އެކަމުގެ މަސްއޫލިއްޔަތު ކަނޑައެޅުމުގެ ދައުވާއެއް ކަމުގަ ނުވާތީ މި މައްސަލަ އިސްތިއުނާފްގަ މިކަމަށް ގޮތަށް ކަނޑައެޅުއްވަން ނުޖެހޭނެ ކަމުގަ ހައިކޯޓުން ނިންމާފައިވާއިރު މި މައްސަލައަކީ އެއްބަސްވުމުގެ ހަތަރުވަނަ މާއްދާ ގޮތަށް ޢަމަލުކުރުމަށް ޔޫސުފް ޢަބްދުﷲ އަންގަވާފަ ނުވަތަ އެއްބަސްވުމުގަ ވަދާ ކަމެއް އެގޮތަށް ތަންފީޒުކުރުމުގެ މައްސަލައަކަށް ވާއިރު، މި އެއްބަސްވުން ދެމިއޮތުމާ ދެމި ނޯތުމުގެ ސުވާލަކީ މުޅި މައްސަލާގެ އަސްލު އޭގެ މައްޗަށް ބިނާވެފާ ކަމަކަށް ވާކަން. އަދި މި އެއްބަސްވުން ދެމި އޮވެގެން ނޫނީ އެއްބަސްވުމުގަ ބައިވެރިންގެ ޒިންމާތަކާ ހައްގުތައް ކަނޑައެޅޭނެ ގޮތެއް ނޯންނާނެކަން. 11. މައްސަލަ ދަށު ކޯޓުގަ ހިނގަމުން ދިޔައިރު ތިން ފަރާތުގެ މެދުގަ އެއްބަސްވުމެއް އޮވެގެން އެއްބައިވެރިޔަކު ކަމުގައިވާ ޢާރިފް މުޙައްމަދުގެ ނަމުގަ ހަދާފައިވާ ރަޖިސްޓްރީ ކަމުގަ މަދަނީ ކޯޓަށް ހުށަހަޅާފަނީ ރަޖިސްޓްރީގެ އަސްލު ނޫން ކަމާ ތިން މީހުންގެ މެދުގަ އެއްބަސްވުމެއް އޮވެގެން ޢާރިފް މުޙައްމަދުގެ ނަމުގަ ރަޖިސްޓްރީ ކުރި ޕިކަޕް ސެންޓަރގެ ހުއްދަ މިހާރު ވަނީ މުއްދަތު ހަމަވެފަ ކަމާ އަދި މިހާރު ޢާރިފް މުޙައްމަދުގެ ނަމުގަ ރަޖިސްޓްރީ ކޮށްފަ މާލޭ ޕިކަޕް ދިރުމަކީ ފަހުން ރަޖިސްޓްރީ ކުރި ފަހުން ޕިކަޕް ސެންޓަރަކަށް ވާކަމާ މީ ޔޫސުފް ޢަބްދުﷲ ފިޔަވާ އަނެއް ދެ ބައިވެރިންގެ މުދަލަކަށް ނުވާކަމާ ޤާނޫނީ ނަޒަރަކުން ބަލާއިރު ޢާރިފް މުޙައްމަދުގެ ފަރުދީ މުދަލަކަށް ވާކަމުގެ މައްޗަށް ޝަރީއަތުން ބައްލަވާފަ ނުވުން. މިއާ ގުޅިގެން މައްސަލަ ހުށަހެޅި ދުވަހު އަޅުގަނޑު މައިގަނޑު ތިން ޤާނޫނީ ނުކްތާ ހުށަހަޅާފައިވާނެ. ހުއްދަ ދެއްވައިފިއްޔާ ހަމަ ސަމަރައިޒްޑްކޮށް ހުށަހަޅާލަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މި މައްސަލައާ ގުޅިގެން މައްސަލަ ހުށަހެޅި ދުވަހު އަޅުގަނޑުމެން ޝަރީއަތުގެ މަޖިލީހުގަ ދަންނަވާފަ ވާނެ މި މައްސަލާގަ އަޅުގަނޑުމެން ހުށަހަޅަން ބޭނުންވާ މިދެންނެވި އެންމެ ފުރަތަމަ އެންމެ މައިގަނޑު ޤާނޫނީ މައްސަލައަކަށް މި ހުށަހަޅަނީ. ވަކި ޤާނޫނީ ޝަޚްޞެއް އުފެދިފައިވާ ނުވާ ޙާލަތުގަ ވަކި ޤާނޫނީ ޝަޚްޞެއްގެ މަފްހޫމްތަކަށް ބައްލަވާ، ވަކި ޤާނޫނީ ޝަޚްޞެއްގެ ގޮތަށް މައްސަލަ ބައްލަވާފައިވާކަން. އަދި ހަމައެއާއެކު ދަށު ކޯޓުގަ ވެސް މައްސަލަ ހިނގަމުން ދިޔައިރު، މައްސަލާގަ ޤާނޫނީ ޝަޚްޞެއް ކަމަށް ބައްލަވާ މާލޭ ޕިކަޕް ދިރުމުގެ ދެ ޙިއްޞާދާރުންގެ މައްޗަށް މުދާ ބަދަލުވާނެ ކަމަށް ނިންމެވިއިރު، މައްސަލާގަ ހިމެނެނީ މާލޭ ޕިކަޕް ދިރުމުގެ މައްސަލަ ހުށަހަޅާފައިވަނީ އެންމެ ޙިއްޞާދާރެއް ކަމަށް. ދެން މިފަރާތުގަ އިންނެވި އަނެއް ޙިއްޞާދާރު ކަމަށްވާއިރު، މި މައްސަލާގަ ނުހިމެނޭ ޙިއްޞާދާރެއްގެ މައްޗަށް މައްސަލާގެ މުދާ މިލްކުވެރިކަން ބަދަލުވާނެ ކަމަށް ނިންމެވި ނިންމެވުމަކީ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ރޫލްސް އޮފް ޕްރޮސީޖަރ ނުވަތަ އޭގެ އިޖްރާއީ މައްސަލަތަކެއް ހިމެނޭ ކަމެއް. އެހެންވީމަ މިގޮތަށް މި ނިންމެވުން ނިންމެވޭނެ ކަމަކަށް އަޅުގަނޑުމެން ޤަބޫލެއް ނުކުރަން. ހަމައެއާއެކު މައްސަލާގަ ޤާނޫނު ނުކްތާތަކަށް ބަލާއިރު މި ކޮންޓްރެކްޓް ނުވަތަ މި އެއްބަސްވުން މިހާރު ފްރަސްޓްރޭޓް ވެފަވާކަމަށް ނުވަތަ އެއްބަސްވުން ތަންފީޒު ކުރެވޭނެ ގޮތެއް ނެތްކަމަށް އަޅުގަނޑުމެން ދަންނަވަން ބޭނުން. އެހެން ދަންނަވަން މި ޖެހޭ ދެ ސަބަބެއް އެބައޮތް. ފުރަތަމަ ސަބަބަކީ ކުރީ ދުވަހު ޝަރީއަތުގެ މަޖިލީހުގަ ވެސް ދަންނަވާފައިވާނެ މާލޭ ޕިކަޕް ދިރުމަށް ދެއްވާފައިވާ ހުއްދަ މިހާރު ވަނީ ބާތިލް ވެފަކަމާ، އަދި އެ ހުއްދަ ބާތިލް ވެގެން އަލުން މާލޭ ޕިކަޕް ދިރުމަށް އަލުން ލައިސަންސް، މާލޭ ޕިކަޕް، މި އެފަރާތުގަ އިންނެވި މުޙައްމަދު ޒާހިރުގެ ނަމުގަ އަލުން ލައިސަންސެއް ނަންގަވާފައިވާ ކަމަށް ވާތީ، މި އެއްބަސްވުމުގެ މައްޗަށް މި މުއްދަތު ހަމަވެފައި މި ހުއްދައެއްގެ މައްޗަށް މިހާރު އެއްބަސްވުން ތަންފީޒު ކުރެއްވުމަކީ ޤާނޫނީ ގޮތުން ކުރެއްވޭނެ ކަމެއް ނޫންކަން. އަދި ހަމައެއާއެކު މި މައްސަލާގަ ދަށު ކޯޓުން ވެސް ހައިކޯޓުން ވެސް ތަންފީޒު ކުރައްވަން ނިންމާފައި ނިންމެވުމަކީ، ދިރާގުން ދޫކޮށްފަ ފޯން ލައިނެއް ވަކި ބައެއްގެ މައްޗަށް ބަދަލުކުރުމަށް ކުރައްވާފަ އަމުރަކަށް ވާއިރު، މި މައްސަލާގަ ހިމެނޭ އެއްވެސް އެއްބަސްވުމެއްގަ ނުވަތަ އެއްވެސް މުއާމަލާތެއްގެ ޕާޓީއަކަށް ދިރާގު ނުވާއިރު، ދިރާގަށް ވަކި ގޮތަކަށް އަމުރު ކުރުމަށް މަޖުބޫރުވާ ފަދަ ގޮތަކަށް މި މައްސަލާގަ އަމުރެއް ނެރުއްވުމަކީ މީ ޤާނޫނީ ގޮތުން ކުރެވޭނެ ކަމެއް ނޫންކަމަށް އަޅުގަނޑު ދެކޭ ކަމާ، އޭގެ ސަބަބަކީ ދިރާގުން ފޯން ލައިން ދޫކޮށްފަ އޮންނަންޏާ އޮންނާނީ އެ ފޯން ލައިން ދޫކޮށްފައިވާ މީހާގެ މައްޗަށް، އެ މީހާގެ ޕާސަނަލް ޒިންމާއަކަށް ކަމަށް ވާތީ، އެ ޕާސަނަލް ޒިންމާ އެއްގޮތަށް އެހެން ފަރާތެއްގެ މައްޗަށް ބަދަލުވާ ގޮތަށް އޮޓޮމެޓިކް ޓްރާންސްފަރެއް ގޮތަށް ހުކުމެއް ކުރެއްވުމަކީ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ހުކުމް ތަންފީޒު ކުރުމުގަ އޭގެ އިޖްރާއީ މައްސަލަތަކެއް ހުންނާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން. އެހެންވީމަ މި ތިން މައްސަލަ ހަމަ ދަންނަވާލުމަށް ފަހު އަޅުގަނޑުމެން އެދެނީ މި މައްސަލަ މިހާރު ނިމިފައިތާ ވަރަށް ގިނަ، މި މައްސަލަ ހުށަހެޅިގެން އުޅޭތާ ވަރަށް ގިނަ ދުވަސްވެފަ އަދި ކުރީފަހަރު ވެސް މައްސަލަ އަޑުއެހުން ނިންމާލެއްވިތާ ވެސް ފުދޭވަރަކަށް ދުވަސްވެފަ އަދި މައްސަލާގެ ވީހާ އަވަހަކަށް ހުކުމެއް ކޮށްދެއްވުމަށް. ޝުކުރިއްޔާ. އަދި ދެންމެ އެފަރާތުން އެ ހުށަހެޅުއްވި ވާހަކަތައް އެ ކުރީވެސް ހަމަ ޝަރީއަތުގެ މަޖިލީހަށް ހުށަހެޅިފަ ހުރި ވާހަކަ. އެހެންނަމަވެސް، މިއަދުގެ އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރި ފަދައިން އިތުރު މަޖިލީހެއް މި މައްސަލާގަ ބާއްވަން ޖެހޭތީ ބޭއްވުނު މަޖިލީހަކަށް ވާތީ، މުޙައްމަދު ޒާހިރު ފަރާތުން ހަމަ އެ ވިދާޅުވި ކަންތައްތަކާ ގުޅިގެން އަދި ކުރީ ދުވަހު ދެއްކި ވާހަކަ ކަމުގަ ތަކުރާރު ކޮށްލެއްވި ވިޔަސް އެންމެ ރަނގަޅު ހަމަ ވިދާޅުވާ އެއްޗެއް ކުރިއަށް ގެންދަވަން އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ދަންނަވާނީ މި މައްސަލަޔަކީ ދިވެހިރާއްޖޭގެ މަދަނީ ކޯޓުންނާ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ވަރަށް އިންސާފުވެރި، ޢަދުލު އިންސާފު ގާއިމުކޮށްދެއްވާފައިވާ ޝަރީއަތެކޭ، ހުކުމްތަކެކޭ ކުރައްވާފަ މިވަނީ. ކުރިން ދުވަސް އަޅުގަނޑު ދަންނަވާފަ ވާނެ ފަދަ މި މައްސަލާގަ އަޅުގަނޑު ދެއްވާ ޖަވާބު ލިޔުމުން ހުށަހަޅާފަ ވާނެ. ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުން އަޅުގަނޑު އެ ދަންނަވަން ނުޖެހޭ ނަމަ ކުރުކޮށްލާނަން. އަދި މި މައްސަލާގަ މިހާތަނަށް ހުށަހެޅިފަ ހުރި ހުރިހާ ލިޔުންތަކާ ޑޮކިއުމެންޓްސްތަކަކީ ހަމަ މައްސަލަ ނިމުމުގަ އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރި ފަދަ ހަމަ ރިއާޔަތް ކުރެވޭނެ ކަންކަން. އެހެންމަ އިތުރު ވާހަކަ މިއަދުގެ މަޖިލީހުގަ ނެތްކަމަށް ވަންޏާ ޝަރީއަތު މަޖިލިސް ނިންމާލަން. އެބައޮތްތޯ އިތުރު ވާހަކަ؟ މުހައްމަދު ޒާހިރު އެބައޮތްތޯ؟ އެހެންމަ ޝަރީއަތު މަޖިލިސް މި ހިސާބުން.